ތިކުދިން ތިހެން އުޅޭއިރު ވިސްނާލަންތަ ޝައިޠާނާ އިބިލީސާ މީ ކޮން ބައެއް ހެއްޔޭ؟ މަދުރަސާގެ ދަރިފުޅު ދަރުސަށް ގެންނަން މަސައްކަތްކޮށްލީމަ ބުނަނީ، ޝައިޠާނާ ގުޅޭގޮތުން ދަރުހެކޭ މިދެނީ ދަރިފުޅަށް އަންނާށޭ، ކުޑަ ދަރިފުޅު. ބުނީމާ ދަރިފުޅު ބުނަނީ، ޝައިޠާނަކީ ކާކު ހެއްޔޭ؟ ކޮން ޝައިޠާނެއް ހެއްޔޭ؟ އެހެންވެ ތިކުދިން ކައިރި ހިތަށް އެރި އަހާލާނީ މިއޮން ހުރިހާ ދުވަހު ޝައިޠާނާގެ ވާހަކަ ދައްކާއިރު ޝައިޠާނާއަކީ ކާކުތޯ؟ ކޮބާ ޝައިޠާނާއަކީ ވެސް ކުއްޖަކަށް އިނގޭތަ؟ އިބިލީހަކީ ކާކު؟ އަހާ، ގަވާއިދެއް ގެންގުޅޭ. އިނގޭ؟ ޝައިޠާނާއަކީ މި ޖިންނީންގެ ތެރެއިން ﷲ ތަޢާލާ މިހެން ވާހަކައަކީ، އެންމެ ގޯސް ގޮތަށް އުޅޭ ގޮތަށް ދޫކޮށްލާފަ ތިބި ބައެއް. އިނގޭ؟ އެންމެ ގޯސް ގޮތަށް އެންމެ ނުބައި ގޮތްގޮތަށް މިހެން އުޅޭ އެކަހަލަ ޖިންނީންގެ، އަނެއް ވާހަކަ ޖިންނީންގެ ތެރެއިން އެކަހަލަ އެއްޗިއްސަށް މި ކިޔަނީ ޝައިޠާނާ. އިނގޭ؟ ދެން އިބިލީހަކީ މީ އެ ޝައިޠާނުންގެ ތެރެއިން މީހެއް. އިބިލީހަކީ އެ ޝައިޠާނުންގެ ތެރެއިން މީހެއް. އެނގިއްޖެތަ މި ބުނި އެއްޗެއް؟ ޝައިޠާނުންގެ ތެރެއިން މިވަނީ އިބިލީސް. ކޮންމެ އިބިލީހަކީ އެހެންނެކޭ ނުވެ ބުނަން. އިނގޭ؟ އިބިލީހަކީ ޝައިޠާނުންގެ ތެރެއިން ވާ އެއްޗެއް. ޝައިޠާނާއަކީ އެއީ އިބިލީހެއް ނޫން އެކަމަކު އެހެން. އިނގޭ؟ އިބިލީހަކީ އެއީ ޝައިޠާނުންގެ ތެރެއިން ވާ އެއްޗެއް. ދެން ކޮންމެސް އޮޅިއްޖެ މިހާރު ތޯ؟ މި ފަދަ ނުރައްކާތެރި ﷲ ތަޢާލާ އަޅުގަނޑުމެންނަށް އޭނާގެ އެ ޢަދާވާތްތެރިކަމާ އެ ހުރިހާ ކަމެއް ބަޔާން ކޮށްދެއްވާފަ ވަނީ. މިއަދު މި ތިކުދިންނަށް ބުނެދެން މިއުޅެނީ ތިކުދިން ތިކުރާ ނަމާދުގަ، މި އަހަރުން މިކުރާ ކަންކަމުގަ ކިހާ ވަރަކަށް އުނދަގޫ ކޮށްލާތޯ ބަލާލަން މިއުޅެނީ، ނަމާދުގަ ކިހާ ހިސާބަކުން ކިހާ ހިސާބަކަށް އުނދަގޫ ކުރޭތޯ. ޝައިޠާނު. ޙަދީޘްތައް ވެސް އެބަހުރި ބައިވަރު، ދަލީލުތައް ވެސް ބައިވަރު. ތިކުދިންނަށް ކުރީދާ މިބުނެދިނީ އިންސާނަކު ދުނިޔެއަށް އަންނަ ވަގުތު ވެސް އޭނާ ކޮށްލާ ކަންކަން، ބީހެން މަސައްކަތް ކުރާ، އުނދަގޫ ކޮށްލަން މަސައްކަތް ކޮށްލާ. قال الله تبارك وتعالى، ކީރިތި ޤުރުއާނުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި ބަޔާން ކޮށްދެއްވަނީ، إنما يريد الشيطان أن يوقع بينكم العداوة والبغضاء في الخمر والميسر. ޝައިޠާނާ ބޭނުންވަނީ އަހަރުމެންގެ މެދުގަ ޢަދާވާތްތެރިކަމާއި ރުޅިވެރިކަން. ނިކަން ބަލާ، ޝައިޠާނާ އަހަރުމެންގެ ތެރޭގަ ބާއްވަން ބޭނުންވާ ކަންކަން. އެހެންވީމަ އަހަރުމެންގެ ތެރޭގަ އެއްކުއްޖެއް އަނެއްކުއްޖަކާ ދެމެދުގަ މި ނުރުހުންތެރިކަމެއް، ޢަދާވާތްތެރިކަމެއް އޮންނަންޏާ އެއީ ޝައިޠާނާ އެ އުޅެނީ އަހަރުމެންގެ މެދަށް ވަންނަން. ހުރިހާ ކުދިންނަށް އެނގެންވާނެ މިކަންތައް. އަދި ރުޅިވެރިކަން އަންނަންޏާ ވެސް އެއްކުއްޖެއް އަނެއްކުއްޖެއް ދެކެ ރުޅި ނޫނީ މީހަކު ދެކެ މިހެން ރުޅި އަންނަންޏާ މި ރުޅިއަކީ ވެސް މީ ޝައިޠާނާ ކިބައިން އަންނަ އެއްޗެއްކަން ވެސް ތިކުދިންނަށް އެނގެންޖެހޭ. އޭނާ މިކަންކަން ބޭނުން ކޮށްގެން އަހަރުމެން ބޭނުންވަނީ ނުބައި ކަންކަމުގެ ތެރެއަށް ވައްދަން. އޭގެ ތެރެއިން ބައެއް ކަންކަން މިއޮތީ في الخمر والميسر. ބައެއް މީހުން އުޅޭނެ މި މުސްލިމު ގޮތުގަ އުޅޭ މީހުން ވެސް ރާ ބޮއެ އުޅޭ މީހުންނާ ޖުވާ ކުޅެ އުޅޭ މީހުންނާ މިކަހަލަ. މި އެ ޝައިޠާނާ މި މަކަރުވެރިކަމުގެ ތެރެއިން އޭނާ ކުރުވާ ބައެއް ކަންކަން. އިނގޭ؟ ويصدكم، އަދި ނިމުނީކީ ނޫން. އޭނާ އެކަމުގެ ތެރެއިން އޭނާ ކުރުވާ ކަމަކީ، ﷲ ތަޢާލާ ހަނދުމަ ކުރުން މަތިން ދުރު ކުރުވަނީ. ويصدكم عن ذكر الله وعن الصلاة. އަދި ހަމައެކަނި ޛިކުރު ކުރުމެއް ނޫން. އިނގޭ؟ ނަމާދު މިތާ ޛިކުރު، ނަމާދަކީ ވެސް ޛިކުރެއް. ނަމާދަކީ ވެސް، ޞަލާތުގެ މާނައަކީ ވެސް ޛިކުރު. މިތަނުގަ ނަމާދު ވަކިން ޚާއްޞަކޮށް ގެންނަވާފަ މިވަނީ، އާއްމުކޮށް އަހަރުން މި އުޅޭއިރު އަހަރުމެން މި ކިޔާ ޛިކުރުތަކާ ނަމާދާ ޚާއްޞަ ކުރައްވާ. އެހެންވީމަ، ﷲ ތަޢާލާ މަތިން ހަނދުމަ ކުރަން ޖެހޭ ޙާލަތެއްގަ އޭނާ އަހަރުމެން ދުރަށް ޖައްސާލާ. އަނެއްފަހަރު މި ނަމާދުން އެބަ ދުރުކުރުވޭ. ދެން ﷲ ތަޢާލާ މި އަންގަވަނީ، فهل أنتم منتهون؟ މިކަންކަމަށް ހޭވެރިވެ ހެއްޔޭ ތިޔަބައިމީހުން ތި ތިބީ؟ މާނައަކީ އަހަރުންނަށް އެބަ އެނގޭ މިވާ ކަންކަން، މިކަންކަން ކުރަނީ ކަމުގަ ވަނީނަމަ މިކަންކަން ދޫކޮށްލާށޭ. މިފަދަ ކުޅިވަރުތަކާ މި ރުޅިވެރިކަމާ މިކަހަލަ ކަންކަން މި ހުރިހާ ކަމެއް ކުރަނީ ކަމުގަ ވަނީ މިކަންކަން ދޫކޮށްލާށޭ. މީހާ ހޭވެރިވާށޭ. ވޯނިން މިއޮތީ ދެއްވާފަ. އިނގޭ ހުރިހާ ކުދިން. ހުރިހާ އެންމެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ. މިކަން އެނގެން އެބަޖެހޭ ޝައިޠާނާ އެބަ ކައިރިވޭކަން މި ހުރިހާ ޙާލަތެއްގަ. ހިނގާ ތިކުދިން ނަމާދަށް މިސާލަކަށް މި ތައްޔާރުވަނީ. އިނގޭ؟ ފަތިހު ހޭލާގެން ތިކުދިންނަށް އެނގޭނެ ވަރަށް ގިނައިން ސާމިން ކިޔާދޭ ވާހަކައެއް. ނިދާ ހޭލާގެން އެންމެ ފުރަތަމަ ކުރަން ޖެހޭ ކަންކަން. ނިދާ ހޭލާގެން އެންމެ ފުރަތަމަ މޫނު ދޮންނަ ފަދައިން އަހަރެމެން ދެއަތްވެސް އެބަ ދޮވެލާ ސާފުވެލަން ޖެހޭ މި ސުންނަތުން އެނގޭ ކަންކަން. އިނގޭ؟ ދެ މޫނު ދޮންނަ ފަދައިން ދެއަތް ދޮވެލަން. މި މޫނު ދޮންނަ ގަޑީގަ އަހަރެމެން ނިދާ ހޭލާ ގަޑީގަ އެންމެ ފުރަތަމަ އަހަރެމެން ކުރަން ޖެހޭ އެއްކަމެއް ހަގީގަތުގަ ވުޟޫ ކޮށްލުން. އިނގޭ؟ ވުޟޫ ކުރުން. ވުޟޫ ކުރުމަކީ މި ޝައިޠާނާ ކިބައިން ރައްކާތެރިވާ ކަމެއް. ވުޟޫ ކުރުމާ، ހެނދުނު ހޭލާއިން ކިޔާ ޛިކުރު ކިޔުމާ، ނަމާދު ކުރުމާ، މި ތިންކަމުގެ ވާހަކަ އައިސްފަވަނީ އެއް ޙަދީޘެއްގަ. އަނެއް ޙަދީޘްގަ އައިސްފަވަނީ ނިދާ ހޭލުމަށްފަހު، ތިޔަބައިމީހުންގެ ނޭފަތް ސާފުކޮށްލުން. އެ ނޭފަތުގަ އެ ޝައިޠާނާ ރޭ ކުރާނެ. މާނައަކީ އެ ރޭގަނޑު ނިދާފަ އޮންނާނީ ވާހަކައަކީ ނޭފަތުގައްޔޭ. މިފަދައިން ޙަދީޘްގަ އައިސްފަވަނީ. އެހެން ޝައިޠާނާ އެބަ އުޅޭ. އެހެން ތިކުދިން އެނގިއްޖެތޯ މިހާރު ނޭފަތް ސާފުކޮށްލަން މި ޖެހޭ، އަނެއް ވުޟޫ ކުރާއިރު ނޭފަތް ސާފުކޮށްލަން ޖެހޭ އެއް ސަބަބު މި، އެއް ސަބަބު. އަނެއް ސަބަބުތަކުގެ ތެރޭގަ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެފަދައިން ކަންތައް ކުރެއްވީމަ ދޯ؟ އެހެން. އޭގެން އެއް ސަބަބަކީ އެއީ ޝައިޠާނާ މި ނޭފަތުގަ އަހަރުމެން ހަށިގަނޑުގަ އުޅޭތީ. އެކަންކަން ފިލުވާލާށޭ އެކީ މި ނޭފަތް މި ސާފުކޮށްލަނީ. އެހެން. ވުޟޫ ކުރަން އަހަރުމެން އެބަޖެހޭ. ވުޟޫ ކުރަން އެބަޖެހޭ. ހުރިހާ ކުދިން އާދަ ކޮށްލާ ނިދާ ހޭލާ އިރުގަ ވުޟޫ ކޮށްލަން އަދި ފެންވަރާ ކޮންމެ ފަހަރަކުވެސް އަނެއް ފާހާނައިން ނިކުންނަ އިރުގަ ވުޟޫ ކޮށްލައިގެން ނިކުންނަން އާދަ ކޮށްލަން. ކޮން ކުދިން އެގޮތަށް އާދަވެފަ ހުންނަނީ ފެންވަރާއިން ނިކުންނަ ކޮންމެ ފަހަރަކު ވުޟޫ ކޮށްލައިގެން އާދަވެފަ ހުރި ކުއްޖެއް އެބަހުރިތަ؟ ފެންވަރާ ކޮންމެ ފަހަރަކު ވުޟޫ ކޮށްލައިގެން ނިކުންނަނީ. އޮޓޯ މޯޑަށް ލާފަ ހުންނަނީ. އޮޓޯއަށް ލާފަ ހުންނަނީ. އެކަހަލަ ވުޟޫ އޮޓޯއަށް ލާފަ ހުރިޔާ ރަނގަޅު. އެކަމަ ނަމާދު އޮޓޯއަށް ނުލާތި. އިނގޭ މިބުނީ ނަމާދު ތިކުދިން ބޭނުން ކަމެއް ވިސްނަމުން ރުކޫ ސަޖިދަ ކުރަން އެކަހަލަ އޮޓޯއަކަށް ނުލައްޗޭ. އެކަމަކު ފެންވަރާގެން ނިކުންނައިރު ވުޟޫ ކުރަން އެގޮތަށް އޮޓޯއަށް ލާތި. އިނގޭ؟ އެ ވަރަށް ރަނގަޅު ކަމެއް. އެ ވަރަށް ރަނގަޅު ކަމެއް. ދެން ތިކުދިން ނިޔަތް ބާއްވާތި ވުޟޫ ކުރަން. އެހެންވީމަ މި ތިން ކަންތައް ކުރަން ހަނދާން ކުރާތި. ހޭލާފަ ވުޟޫ ކޮށްފަ، ވުޟޫ ކުރާއިރު އަދި ވަކިން ހާއްސަކޮށް ނޭފަތަށް ފެންލާފަ ސާފުކޮށްލާތި. ދެން ވުޟޫ ފުރިހަމަ ކޮށްފަ ދެން ކޮން ކަމެއް ކުރާނީ؟ ދުޢާ ކިޔާނީ. ހެނދުނު ހޭލާގެން ކިޔާ ދުޢާ ކިޔާނީ، الحمد لله الذي أحيانا بعد ما أماتنا وإليه النشور. ދެން އެ އިތުރު އެހެން ދުޢާއެއްވެސް އެގޮތަށް ކިޔާފަ ދެން ތިކުދިން ނަމާދު ކުރާނީ. މި ތިން ކަންތައް ކުރީމަ މިވާ ގޮތަކީ ޝައިޠާނާ އަހަރުމެންގެ ބޮލަށް ޖަހާފަވާ ތިން ގޮށް ފުހެވޭނެ. ތިން ގޮށޭ މި ބުނަނީ ޝައިޠާނާ އަހަރުމެންނަށް ވާހަކަ އަހަރުމެންނަށް ގަދަވެގެންފައިވާ މިންވަރުން. ޝައިޠާނާ ބާރު އަހަރުމެންގެ މައްޗަށް ހިންގާލާ ވަރު. އިނގޭ؟ އެހެން މި ކަންކަން ކުރީމަ އަހަރުމެންގެ ކިބައިން އެ ޝައިޠާނާގެ ކަންކަން ފިލާގެން ދާނެ. ފިލާގެން ދާނެ. ދެން ހަމަ އެގޮތަށް ވުޟޫ ކުރާކަށްވެސް މި ފުރުސަތެއް ނުދެނީ ދޯ؟ އަހަރު މިސާލަކަށް ނަމާދަށް މި ވުޟޫ މި ކުރަނީ. ނިކަން ބަލާ ޝައިޠާނާ މިހާރު އަހަރުން ހޭލާގެން މި އެހެން ވަގުތެއްގަވެސް މިގޮތަށް ހޭލާގެން ސާފުތަރު މި ހުރިހާ ދުޢާއެއް ކިޔާގެން މިއުޅެނީ. ދެން އަނެއްކާ ހަމަ ބައެއްފަހަރު ނަމާދަށް އަހަރުން މި ވުޟޫ ކުރަނީތަ؟ ވުޟޫ ކުރާއިރު ހާދަ ޝައްކެއް އުފައްދާލޭ. ތިކުދިންނަށް އެނގޭތަ ބައެއްފަހަރު؟ ވުޟޫގެ މަތީގަތޯ ތިހުރީ؟ ތިކުދިން ޝައްކުވެއްނު ދޯ ވަރަށް؟ އަނެއްކާ ވަޔަށް ބޭރުވިތޯ ޝައްކުވެއްނު ވަރަށް ދޯ؟ ޝައިޠާނާ އެ ހިސާބުގައި އެހެރީ ވަސްވާސް ދެނީ. އިނގޭ؟ ޙަދީޘްގައި އައިސްފަ މިވަނީ، إن الشيطان يأتي أحدكم فينفخ في مقعدته. މިސާލަކަށް މީހަކު މި އިންނަނީ އިށީނދެލާން އެގޮތަށް އިންނައިރު އޭނާ މި ޝައިޠާނާ މި ވަސްވާސް މި ދެނީ، فيخيل إليه أنه أحدث ولم يحدث. އޭނާ ދެން މި ޚިޔާލު މި ކުރުވަނީ، އޭނާ ވިސްނާ ދެނީ، ވަސްވާސް ދެނީ އޭނާޔަށް ވާހަކައަކީ ވަޔަށް ބޭރުވެއްޖެ، ޙަދަސް ވެރިވެއްޖެ، މިފަދަ ގޮތަކަށް. فلا ينصرفن حتى يسمع صوتا أو يجد ريحا. ދެން މި އަންގަވަނީ ކަންތައް ކުރަން ޖެހޭ ގޮތް. އެގޮތަށް ޝައްކުވެއްޖިއްޔާ އަހަރުމެން ކަންތައް ކުރަން ޖެހޭ ގޮތަކީ ވަހެއް ދުވާފިއްޔާ ނޫނިއްޔާމު އަޑެއް ނީވެންޏާ އެކަން ދޫކޮށްލާ. އެކަން ދޫކޮށްލާ. ދެން އޮތީ ތިކުދިން ޔަގީންވުން ދޯ؟ މީގެ ކުރިން މިސާލަކަށް މިހެން ހޭލާ އުޅޭއިރު ކަމެއް ދިމާވެއްޖެޔާ އެގޮތަށް. ދެން މިހެން އިށީނދެ އިންނައިރު މިހެން އަހަރުންނަށް ބައެއްފަހަރު ހީވެދާނެޔޭ ވަޔަށް ބޭރުވީހެން ނުވާހެން. ދެން ޔަގީން ކުރާނެ. ދެން ޔަގީން ކުރާނެ. އެހެންވީމަ މީ ޝައިޠާނާ ވަރަށް، ވަރަށް ޝައްކު ބޮޑު، ވަރަށް ޝައްކު ބޮޑު. ތިކުދިންނަށް އެނގޭތަ ސާމިން ބޮޑެތި މީހުންނަށް ވެސް ބައެއްފަހަރު މި ނަމާދަށް އަންނައިރުގަ މި އައްލާހު އަކްބަރު ކިޔާއިރުގަ މި ނިޔަތް ގެންނަން ޖެހޭ ތަންކޮޅުގަ ވެސް ވަރަށް މައްސަލަ ބޮޑުވެފަ އޮންނަނީ. އެތަނުންކޮޅުގަ ވެސް މިހާރު ޝައިޠާނާ ހިފާގެން ދަމާވަރުން މި ކުރީގަ ހާއްސަކޮށް މިހާރު ދެން އަލްޙަމްދުލިއްލާހް ތަންކޮޅެއް މަދު. އައްލާހު އަކްބަރު ކިޔާ ގަޑީގަ އެއްކަލަ ނިޔަތް ކިޔަން ޖެހޭ ކަމަށް ހިތާ ޝައިޠާނާ އެ ހިސާބުން ވެސް މި އިންނަނީ، ހަމަ އެ ތަންކޮޅުގައޭ އައްލާހު އަކްބަރު ކިޔަން މިހެން ހަދާލާ ތަންކޮޅުގައޭ ޖެހޭނީ ނިޔަތް ހިތަށް އަރުވާލަން. އެހެން ނުވެގެން ނުވަތަ އެ ނިޔަތް ގަންނަން ޖެހޭ ގޮތަށް ނިޔަތް ނުގަނެ، އައްލާހު އަކްބަރު. އަނެއްކާ ހަށަން ދޫކޮށްލާ، އަނެއްކާ ނަމާދަށް ފަށާ. ވުޟޫ ވެސް ހަމަ އެވަރަށް އެގޮތަށް ކުރުވަން މަސައްކަތް ކުރަން ނުވަތަ ވުޟޫ ނުކޮށް އަހަރު މިސްކިތަށް އަރުވަން ބޭނުން. ނަމާދު ވެސް ނަމާދު ފެށިޔަކަ ދެނީކީއެއްވެސް ނޫން މިހިރި ޝައިޠާނާ. މިހިރި ހުރިހާ ވަގުތެއްގަ އެބަ އާދޭ މި ޝައިޠާނާ. އިނގޭ؟ ދެން ހަމަ އެގޮތަށް ނިދާ ހޭލާއިރު ތިކުދިންނަށް އެނގެންވާނެ ނަމާދަށް ނުހޭލާ އުޅެނީ ކޮން ބައެއް؟ އިނގޭ؟ ނަމާދަށް ނުހޭލާ އުޅެނީ ކަމުގަ ވަނީނަމަ މިފަދައިން ސިފަ ކުރައްވާފަ ވަނީ. ذكر عند النبي صلى الله عليه وسلم رجل فقيل ما زال نائما حتى أصبح ما قام إلى الصلاة. ވާހަކައަކީ މީހެއްގެ ވާހަކަ މި ނަންގަނެވެނީ. ދެން އޭނާ ހެނދުނު ވާއިރުގައިވެސް ނިދާ ނުހޭލާ ވާހަކަ މި ބުނެދެނީ. އިނގޭ؟ ما قام إلى الصلاة. އޭނާ ދެން ނުހޭލާ ވާހަކަ. فقال بال الشيطان في أذنه. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އަންގަވަނީ އޭނާ ކަންފަތަށް ވަނީ ޝައިޠާނާ ޕީކޮށްފައި. ދެން ރީތި ބަހުން މި ބުނީ. އިނގޭ؟ އޭނާގެ ކަންފަތަށް. މާނައަކީ ޝައިޠާނާގެ ކަންތައް އެބަހުއްޓޭ އޭނާގެ ގާގަ. އޭނާގެ ގާގަ އެބަހުއްޓޭ. މި ނިދާ ނުހޭލާ މި އޮންނަނީ ނުވަތަ އަބަދުމެ އެގޮތަށް މި އޮންނަނީ. ބޭހެއް ކާގެންނެއް ވެސް ނޫން، އެހެން ކަމެއް ވެގެން ވެސް ހަމަ ނަމާދު އަޅަން ނޫނީ ނިދަން ބޭނުން ވެގެން އޭނާ ނިދަން މި އޮންނަނީ ނުހޭލަން ވެގެން ކޮންމެ ދުވަހަކު ފަތިސް ވާއިރުވެސް މިގޮތަށް އާދަކޮށް މިގޮތަށް ވާން ފަށާފިޔާ މީ ޝައިޠާނާގެ ކަމެއް. އިނގޭ؟ ދެން ޝައިޠާނާއޭ ބުނީމަ ކުދިންނޭ ހަމައެކަނި މި ޖިންނީންގެ ތެރެއިންނެއް ނޫނޭ ޝައިޠާނާ ވަނީ. ތިކުދިންނަށް އެނގޭނެ އިންސާނުންގެ ތެރެއިން ވެސް ޝައިޠާނުން ވޭކަން. މިއޮއްފަދަ ރޯދަ މަހު ތިކުދިން ޝައިޠާނާ ބުނާ ގޮތަށް ހަދާގެން މަންމަމެން ރުޅިއަރުވަން އެހެން ނޫޅެއްޗޭ. އިނގޭ؟ ބައެއް ކުދިންގެ ވާހަކަޔާ ސުވާލުތަކާ އިންތިހާޔަށް ހުންނަނީ މަންމަ ބައްޕަ ހަމަ ރުޅިއަރުވާލެވޭތޯ. މީހުން ރުޅިއަރުވާލެވޭ ވަރަށް. ކިތަންމެ ވަރަކަށް ބުންޏަސް ތިކުދިން ހިތްހަމައެއް ނުޖެހޭ. މަންމަމެން އެއްފަހަރު ޖަވާބު ދީގެން ވެސް ހިތްހަމައެއް ނުޖެހޭ. ރަނގަޅުތަ؟ އިނގޭ؟ މިފަދަ ރޯދަ މަހެއްގަ އަދި އެކަހަލަ ސުވާލު ކުރުން މަދުކުރޭ ކުދިން. އިނގޭ؟ މަންމަމެން ބައްޕަމެން ރުޅިއެރުވުން މަދުކުރޭ. އެހެން ނޫނީ އެއްކަލަ ޝައިޠާނާގެ ކަންތައްތައް މި ހުންނަނީ. އިނގޭ؟ މަންމަމެން ލައްވާ އެއްޗެއް ބުނުވަން ވެގެން ތި ކުދިން މެދުވެރިކޮށް، ތި ކުދިން މެދުވެރިކޮށް އެފަދައިން ބުނުވަން އުޅޭ. އެހެންވީމަ، ނިދާ ހޭލާއިރުގަވެސް ނަމާދަށް އެގޮތަށް ކަންތައް ކުރަނީ ކަމުގަ ވަނީ ނަމަ މި އަންގަވަނީ ޝައިޠާނާގެ ކަމެކޭ އޭނާ ލާގަނެފަ ހުރީ. އޭނާގެ ކަންފަތަށް ޝައިޠާނާ ވަނީ ޕީކޮށްފަ، ދޯ ހީސްލާފައި ވަނީ ކަމަށް. ވަރަށް ނުރައްކާ. އަހަރުންނަށް ހީވާ ކަހަލަ ސާ މިގޮތަށް މިހެން ބުނެ މީ އާދައިގެ ކަމެކޭ. އިނގޭ؟ ޝައިޠާނާ ކިބައިން އެފަދައިން ކަމެއް ދިމާވީމަ ވަރަށް ގޯސް ކަމެއް ހަގީގަތުގަ. ދެން އަހަރުން ވުޟޫ ކުރީ، ރަނގަޅަށް ތައްޔާރުވެގެން މި އަންނަނީ. ދެން ތިކުދިން އެނގޭނެ ނަމާދަށް އަންނައިރުގަ އަހަރުމެން އަޅާ ކޮންމެ ފިޔަވަޅަކަށް ވުޟޫކޮށްގެން ގެއިން މިގޮތަށް އަންނައިރު ސަވާބާއި ދަރުމަ ލިބޭކަން ދޯ؟ ޝައިޠާނާ އެ ހިސާބުން ވެސް މަސައްކަތް ކުރޭ. ދެން އަނެއްކާ ބަންގެ މި ގޮވަނީ. ބަންގެ ގޮވާ ގަޑީގަ ޝައިޠާނާ ފިލަން ދުވާނެ. ޝައިޠާނާ ވައި ބޭރުކޮށްލީމަ މިހެން ދާހެން ޝައިޠާނާ ދުވަން ފިލާނެ. އިނގޭ؟ އަނެއްކާ ބަންގި ނިމުނީމަ ޝައިޠާނާ އަނެއް ގަމަތާ ދެމެދުގަ މި އަންނަނީ. ޙަދީޘްގަ އައިސްފަ މިވަނީ، إذا أذن بالصلاة أدبر الشيطان له ذراة حتى لا يسمع التأذين. ޝައިޠާނާ ބަންގި ގޮވަން ފެށޭ ހިނދުގަ ޝައިޠާނާ އެބަ ފަހަތަށް ޖެހި އޭނާ ދުވަން ފަށޭ އެއްކަލަ މިގޮތަށް ވާގަނޑެއް އަރާގަނެގެން ދުވާހެން. އެހެން މިހެން އެ ދުއްވާގަނެ. އިނގޭ؟ ދެން އެ އަޑު ނީވެން ވެގެން ވާހަކައަކީ އޭނާ ނީވޭ ގޮތަށް ވާހަކަ ދުރަށްދާން އޭނާ ބޭނުންވަނީ. فإذا سكت المؤذن، ދެން ބަންގި ދޭ މީހާ ހުއްޓާލީމަ އޭނާ މި ކުރިމަތިލަނީ އޭނާގެ މަސައްކަތާ އަނެއްކާވެސް. فإذا ثوب أدبر، فإذا سكت أقبل. ދެން ހަމަ އެގޮތަށް ވާހަކައަކީ މިފަދައިން އޭނާ ކަންތައް އެބަ ކުރޭ. فلا يزال بالمرء يقول له اذكر ما لم يذكر حتى لا يدري كم صلى. ދެން މިގޮތަށް މި އަންނަނީ، ދެން އެ މީހަކު މިސާލަކަށް ނަމާދަށް ކުރިމަތިލާގެން ރަނގަޅަށް ހުރެލާއިރަށް ވެސް އޭނާ ކައިރިއަށް އަންނަނީ އަނެއްކާވެސް ޝައިޠާނާ ހަމަ އޭނާ ވަސްވާސް ދީފަ އަނެއްކާވެސް ރަނގަޅުވެލާއިރަށް އަނެއްކާވެސް މި އަންނަނީ. މިގޮތަށް އޭނާ އެބަ އާދެ، އޭނާ ކިތައް ރަކުޢަތްތޯ ކުރީ ހަނދާން ނެތޭ ހިސާބަށް އޭނާއަށް އެބަ އުނދަގޫކޮށްލާ. އޭނާއަށް އެބަ އުނދަގޫކޮށްލާ. ކީރިތި ޤުރުއާނުގަ ﷲ ތަޢާލާ މި އަންގަނީ، ولا يصدنكم الشيطان إنه لكم عدو مبين. ޝައިޠާނާ އެގޮތަށް ކަންތައް ކުރިޔަ ނުދޭށޭ، އެގޮތަށް ކަންތައް ކުރިޔަ ނުދޭށޭ. އިނގޭ؟ އަހަރުން މި ހިސާބު ނަމާދުގައި އަހަރުން މިގޮތަށް ހަނދުމަކުރަން އެބަޖެހޭ. ދެން އަދި އެއް ޙަދީޘް ކިޔާލާފަ މި ކިޔާލަދެނީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ އެކަލޭގެފާނު ނަމާދަށް ހުންނަވަނިކޮށް އުނދަގޫ ކުރެއްވީމަ ކަންތައް ކުރައްވަން ބޭނުންފުޅުވެވަޑައިގެންނެވި. އެހެން ޙަދީޘެއްގައި އައިސްފަ މިވަނީ، إذا مر بين يدي أحدكم شيء وهو يصلي فليمنع. މިސާލަކަށް އަދި ނަމާދަށް ހުރި ނުވަތަ ނަމާދަށް މި ފަށާގަންނަނީ. ދެން ނަމާދަށް ހުއްޓަ، އިނގޭ؟ ޚާއްޞަކޮށް ނަމާދަށް ހުއްޓަ ތިކުދިން އެނގޭނެ. ތިކުދިން ވެސް ނަމާދަށް އަރަން ވާނެ. މިސާލަކަށް ސުންނަތް ކުރަން ވެސް ބޮޑެތި ބޭފުޅުން ވެސް ނަމާދު ކުރަން ފަށަން ވާނީ މީހުން ކުރިމަތިން ނުކަނޑާ ގޮތަށް. އިނގޭ؟ މީ ފާރާ ދިމާލަށް، މީ ބެރިއަކާ ދިމާލަށް، ތަނބަކާ ދިމާލަށް، އިނގޭ؟ ފަހަތުގަ ހުންނަ ކަހަލަ އެއްޗެއް ދެން ކޮންމެހެން ބަހައްޓަން ޖެހިއްޖެ ބަހައްޓާނެ. އެހެން ނޫނީ ހުންނާނީ ހަމަ، މިސާލަކަށް ކުރިމަތީގަ ހުންނަ މީހާ ނަމާދަށް ފެށި ދެ ރަކުޢަތް ކުރަން، ސުންނަތް ކުރަން ފެށި. އެހެންވީމަ އެކަހަލަ މީހެއްގެ ފަހަތަށް ހުންނާނީ އެވެސް ގޮތެއް. އެހެންވީމަ މިކަހަލަ ގޮތަކަށް ހުންނަން ވާނީ ޝައިޠާނާ މި ޙާލަތުގަ ވެސް ފުރުޞަތު ނުދޭށޭ. އަނެއްކޮޅުން މިސްކިތުގަ ދެން ތިބޭ ބަޔަކު ތިކުދިން ވެސް މީހަކު ނަމާދަށް ހުންނައިރު މީހާގެ ކުރިމަތިން ކަނޑާނުލާތި. އިނގޭ؟ ކުރިމަތިން ކަނޑާނުލާތި. فإنما هو الشيطان، ޙަދީޘްގަ އައިސްފަވަނީ. ތިކުދިން ބޭނުންތަ، ތިބޭފުޅުން ބޭނުންތަ ޝައިޠާނާޔަށް ވާން؟ އެހެންވީމަ. އިނގޭ؟ ވަރަށް ނުރައްކާ ހަގީގަތުގަ. ޝައިޠާނާގެ ކަމެއް އަބަދުވެސް އެބަހުރޭ އަހަރުމެން އެކިބާގަ ނެތޭ. ލޭ ހިނގާހެން ހިނގާ އެއްޗެއް ގޮތުގަ އަންގަވާފަ ވަނީ އެހެން ޙަދީޘެއްގަ. ޝައިޠާނާއަކީ. އިނގޭ؟ އެހެންވީމަ، إذا مر بين يدي أحدكم شيء وهو يصلي فليمنع، އަހަރުމެން މިއޮތީ މަނާ ކުރައްވާފަ، މިގޮތަށް ކުރިމަތިން ދަންޏާ، އިނގޭ؟ ކުރިމަތިން ދަންޏާ މަނާ ކުރައްވާފަ، فإن أبى فليمنعه، ވާހަކައަކީ މިގޮތަށް އަނެކެތި ކޮށްލީމާ ވެސް އޭނާ ކުރިއަށް ދާން އުޅެންޏާ ދެން ވެސް މަނާ ކޮށްލާނެ. ދެން ބާރުން ވެސް، ދެން ބާރުން ވެސް އޭނާ މަނާ ކުރަން އެބަޖެހޭ، އޭނާޔަށް ހިފާގަންނަ ހިސާބުން. ވާހަކައަކީ ބައެއް ފަހަރަށް ޙަދީޘްގައި އެބަ، فإن أبى فليقاتله، އޭނާޔަށް ތަޅާ ފޮޅާގެން ވެސް ވާހަކައަކީ އިނގޭ. އެހެން ވެގެން ކަންނޭނގެ އިނގޭ، މި ޙަދީޘް ކިޔާދީފަ އެއްގޮތުން ކަންނޭނގެ. ބައްޕަޔަކު ކުޑަކުޑަ މިހާކަށްވުރެ ކުޑަ ދަރިއަކު އިނގޭ. އެހެން ފުރަތަމަ ތިބޭފުޅުން ސިގެން އަނެއް އަޅުގަނޑުމެންނަށް އަލަށް ދީނުގެ ކަންކަން ކިޔާދޭއިރުގަ ތަންކޮޅެއް ހަރުވާނެ. ތަންކޮޅެއް ހަރުވާނެ. ބައްޕަ މިކުރާ ކަމަކީ މި ޙަދީޘް އެނގިފަ އިންނާތީ ކުއްޖާ، ދެން ކުއްޖާއަކަށް ނޭނގެ ކުޑަ ކުދިން އަޅުގަނޑުމެން ނަމާދުގަ މި ކަންކަން ކުރަން ކިޔާދޭ ގޮތަކީ މި ކުރިމަތިން ނުދާން ކިޔާދޭ ގޮތަކީ ފުރަތަމަ އެކުދިން ކާރި ކުޑައިރު ބުނަނީ 2 އަހަރު، 3 އަހަރު، 4 އަހަރު، 2 އަހަރު، 3 އަހަރުގަ ދެން. ދެން އެހާ އުމުރުގަ ދެން އެގޮތަށް ބުނެދީފަ ދެން އަދި ކުރިމައްޗަށް ލަނީ އެއްޗެއް މަނާ ކުރަން ދައްކަން. ދެން އެހިސާބުން އެކުއްޖާ އެހެން ދެތިން ބުރު ޖަހާލާފަ ދެން ނުކަނޑާނެ ކުރިމައްޗަށް. ދެން ކަނޑާނެ އެތާ ކުރިމަތީ ބައިންދަފަ އިންނަ ތަން ވަށާލާ ނޫނީ ފަހަތުން ދާނެ. އެކުއްޖާ ހަނދާން ނެތިގެން ނޫނީ އޮޅުމަކުން ދާނެ. އިނގޭ؟ މިގޮތަށްވެސް އޭރު އެ ޒަމާނުގަ ނުބުނެދީ ހުރެފަ ސާހިބަށް ފެނުނު މަންޒަރެއް. ހަމަ މިހެން ދިޔާމަ ދަރިފުޅު މިހެން ދިޔާ މަނާ ކުރޭ. އިނގޭ؟ ދެން ދަރިފުޅު އިތުރަށް ދާން، ކުރިއަށް ދާން ހިފާލި، ހިފާލީމަ ކުރި ކަމަށް އަތުގަ ހިފާ އަނެއް ވާހަކަ މިހެން އަތުން އަނެއް ކޮށްފަ ކުއްޖާ ހޫރާލި. އެހިސާބަކަށް ނުދާނެ. މިތާ يقاتل ބުނެފަ އިނަސް މީ ދަރިއެކޭ. އިނގޭ؟ ބޮޑެތި ބޭފުޅުން ނުވާނެ މިފަދައިން ކަންތައް ކޮށްގެން. އަދި ކުޑަކުދިން ވެސް ނުވާނެ ތިކުދިންނަށް މި ޙަދީޘް އެނގުނީމަ ކޮއްކޮމެންނަށް މިވަރު ކޮށްލައިގެންނެއް، ބޭބެމެންނަށް މިވަރު ކޮށްލައިގެންނެއް. އިނގޭ؟ ރަނގަޅު މައްސަލައެއް ނެތް، ހިފާގަންނަން ވެސް ޖެހޭނެ. ދެން އެކަމަކުވެސް ވާހަކައަކީ މިހެން އަތުން ހިފަހައްޓާލާނެ. ދެން އެ ހިސާބުން އެ ޙަދީޘްގަ މިގޮތަށް އަންގާފަދަސް އެފަދައިން ނޫޅޭތި. އިނގޭ؟ ނޭނގޭ މީހަކަށް ހުރެދާނެ. އެނގިގެން އެކަންތައް ކުރަންޏާ މިގޮތަށް ހިފާގަނެ ތަޅާގަންނަ ހިސާބަށް ދާން މިޖެހެނީ. އިނގޭ؟ فإنما هو الشيطان، އެ ގަދަކަމުން އެހެން ދާން އެ އުޅެނީ ހަގީގަތުގަ ޝައިޠާނާއޭ. އިނގޭ؟ ޝައިޠާނާ. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ކަންތައް މެދުވެރިވެގެން އިނގޭ؟ އެކަލޭފާނު ނަމާދުފުޅުގަ ހުންނަވަނިކޮށް، إن عفريتا، ޢިފްރީތު މިޔަސް ޖިންނީންގެ ތެރެއިން ބަޔަކަށް ކިޔާ ނަމެއް، މާރިދުންގެ ތެރެއިން އެންމެ ވަރުގަދަ ރައީސް، އެ މާރިދުން ޖިންނީންގެ ތެރެއިން ރައީސްކޮށް މިތިބެ ބޮޑުންނަށް ތިބޭ ބަޔަކަށް ކިޔާ ނަމެއް މީ ޢިފްރީތުންގެ ތެރެ، ޢިފްރީތު. މިފަދަ ޢިފްރީތެއް މި ދިމާ މި ކޮށްލަން. إن عفريتا من الجن تفلت علي البارحة. ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމަ ނަމާދު ކުރައްވަން ހުންނަވަނިކޮށް، އެކަލޭފާނަށް އުނދަގޫ ކޮށްލުމަށްޓަކާ މި ވަސްވާސް ދީގެން ވެސް ނުވަތަ ގޮތަކަށް މި މެދުވެރި މި ކުރަނީ، أو كلمة نحوها ليقطع علي الصلاة. އެކަލޭފާނު ނަމާދު ދުރު ކުރުމަށްޓަކާ، ނަމާދު މެދުކަނޑާލުމަށްޓަކާ މި ޢިފްރީތު މި މަސައްކަތް މި ކުރަނީ. فأمكنني الله منه. ދެން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެ ޢިފްރީތު އެކަލޭފާނު އުނދަގޫ ކުރުމުން ދުރު ކުރައްވާފަ ކޮންމެވެސް ގޮތަކަށް ﷲ ތަޢާލާ ރައްކާތެރި ކުރައްވާފަ. فأردت أن أربطه إلى سارية من سواري المسجد. ތިމަން ނަބިއްޔާ ހިއްޕުޅަށް އަރާ ވަޑާގަތޭ އެ ޢިފްރީތު މިސްކިތުގެ ތަނބަށް ކަހަލަ އެފަދަ ތަނަކަށް ބަނދެފަ ބަހައްޓަން. ތަނބަކަށް އެކަހަލަ ތަނަކަށް ބަނދެފަ ބަހައްޓަން. حتى يصبحوا، ހެނދުނު ވަންދެން، وانظروا إليه كلكم، އަދި ހުރިހާ އެންމެންނަށް ފެންނަހެން. ހެނދުނު ވަންދެން ވާހަކައަކީ ރޭގަނޑު އެދިމާވި ކަންތައްތަކުގެ ސަބަބުން ވާހަކައަކީ އެ ދުވާލު ވަންދެން ވެސް އޭނާ ފެންނަ ގޮތަށް ބަހައްޓަން، ބަނދެފަ ބަހައްޓާލަން. އެންމެންނަށް ފެންނަ ގޮތަށް. އެކަލޭފާނު ހިއްޕުޅަށް އަރާ ވަޑާގަންނަ. فذكرت قول أخي سليمان. ދެން ސުލައިމާންގެ އެ ވާހަކަކޮޅު، ސުލައިމާންގެފާނު އެނގޭތަ ތިކުދިންނަށް ޖިންނިންނާ މެދު ކަންތައް ކުރެއްވި ގޮތް، ޖިންނިއަކާ މެދު؟ ﷲ ތަޢާލާ އެކަލޭފާނު އިމްތިޙާނު ކުރައްވަވަނީ ސުލައިމާނުގެފާނު. ސުލައިމާނުގެފާނުގެ ތަޚުތުކޮޅުގަ ބައިންދަނީ ޖަސަދެއް، ހަށިގަނޑެއް. ޤުރުއާނުގެ މި ވާހަކަ އައިސްފަވާނެ ހަށިގަނޑެއް. މާނައަކީ ޖިންނިއެއް، ހަމަ ސުލައިމާނުގެފާނުގެ ސިފަ ލިބިގެންވާ، ހަމަ އެފަދައިން ކަންތައް ކުރަމުން ދިޔަ، ސުލައިމާންގެފާނު ކުރަމުން ގެންދިޔަ ކަންތައް، ތަޚްތުގަ އިނދެގެން ކުރަމުން ގެންދިޔަ ކަންތައްތައް ކުރަމުން ގެންދަނިކޮށް، ސުލައިމާންގެފާނަށް މި ބައްދަލުވަނީ، މި ފެންނަނީ. އެހެންވެ، އެ ހިސާބުން އިމްތިޙާނު ކުރެއްވި ސުލައިމާންގެފާނު. ސުލައިމާންގެފާނު ވަގުތުން ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އިސްތިޣްފާރުކޮށް ދެންނެވުމަށްފަހު، ﷲ ތަޢާލާ މި ދަންނަވަނީ، قال رب اغفر لي وهب لي ملكا. ﷲ ތަޢާލާ ޙަޟްރަތުން ފާފަ ފުއްސެވުމަށް އެދި މި ދަންނަވަނީ. ޝައިޠާނާ ކަމެއް ކުރީކީ ނޫނޭ. ދެން މި ދުޢާ މި ކުރަނީ މި އަޅާޔަށް. ވާހަކަޔަކީ ވެރިކަމެއް ދެއްވާނދޭ، لا ينبغي لأحد من بعدي. ފަހަތުން އަންނަ، ފަހުން އަންނަ އެކަކަށްވެސް ކުޅަދާނަވެގެން ނުވާ ވަރުގެ ވެރިކަމެއް މި އަޅާ ދެއްވާނދޭ. ޖިންނިއަށް ކަމެއް ނުކުރޭ. ވާހަކަޔަކީ ސުލައިމާންގެފާނު އެގޮތަށް ޖިންނިއަށް ކަމެއް ނުކޮށް، ވާހަކަޔަކީ އެގޮތަށް ދޫކޮށްލެއްވީމަ، އެފަދައިން ދުޢާ ކުރައްވާފަ އޮތީމަ، ތިމަން ނަބިއްޔާ އެވަގުތު އެފަދައިން ހަނދުމަފުޅު ވަޑައިގެން އެ ޝައިޠާނާ ދޫކޮށްލެއްވި. އެ ޝައިޠާނާ ދޫކޮށްލެއްވި. އިނގޭ؟ އެކަލޭފާނު އިރާދަފުޅު، ވާހަކައަކީ އެގޮތަށް ކަންތައް ކުރައްވަން ބޭނުންފުޅު ވަޑައިގެންނެވި ނަމަ، އެ ތަނުގަ ބަނދެފަ، އިފުރީތެއް އަހަރުމެން އެންމެންނަށް ފެންނަ ގޮތަށް ބެހެއްޓީ. ކިހިނެއް ވާނީ މީސްތަކުން؟ އެހެންވީމަ މީ ޖިންނި އަހަރުމެން ވާހަކަ ނަމާދުގަ ތިބޭއިރު މެދުވެރިވާ ހިސާބު. އިނގޭ؟ ބައެއް ކުދިން ވަރަށް ހީ ސަކަރާތް ޖަހާތަން އެބަ ފެނޭ، ވަރަށް ދެރަވާ ކަމެއް. އިނގޭ؟ އެހެން ޙަދީޘެއްގަ އައިސް މިވަނީ ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް. ދެން ވާހަކަ މި ނަމާދުގެ މި ކަންތައްތައް މި ހުރިހާ ކަމަކަށް ފަހުގަ އިނގޭ. ނަމާދުގެ އަހަރު މި ކިޔާދިނީތަ މިހާރު، ސާމް މި ކިޔާދިނީތަ މި ނަމާދުގެ މި ހުރިހާ ޙާލަތެއްގަ އެބަ އާދެ. ދެން ތިކުދިންނަށް އިނގޭތަ ތިކުދިން ނަމާދުގަ މި ހުރިހާ ކަމެއް މެދުވެރިވެގެން ކިހާ ވަރެއް އާއްމުކޮށް ލިބޭނެހެން ހީވަނީ؟ ނަމާދުގަ ބައިވަރު ވަސްވާސްތަކާ މި ހުރިހާ ކަމެއް. ޙަދީޘްގަ އައިސްފަވަނީ ގިނަ މީހުންނަށް ލިބޭނީ މިސާލަކަށް 10 ބައިކުޅަ އެއްބައި، 10އަކުން އެކެއް. 10އެއް ބަޔާ ކުރީމަ އޭގެން 1% ލިބޭނެ. އެވަރުން މީހާގެ ކަންކަން ވައްޓާ ނުވަތަ ނަމާދު އެއްކޮށް އެކެއްޗެއް ނުލިބޭ ޙާލަތަށް މީހާ ވައްޓާލޭ. މި ޝައިޠާނާ ކުރާ ކަމެއް. އަހަރުން މިސްކިތަށް އަންނައިރު ބަރާބަރަށް ވުޟޫކޮށްގެން ވަސްވާސްތަކާ މި ހުރިހާ ކަމަކާ ދުރަށް ދާން އެބަޖެހޭ. އެހެން ޙަދީޘެއްގަ އައިސްފަ މިވަނީ މި ސައިޑަށް މި ބަލަނީތަ، މިހެން ފަރާތް ފަރާތަށް މިހެން ބަލާ މި ހަދަނީތަ؟ މިއަކީވެސް އިޚްތިލާސް، މިއަކީވެސް މީ އިޚްތިލާސް. މިފަދަ ލަފްޒު ޙަދީޘްގަ އައިސްފަވަނީ، މިފަދަ ކަންކަމަކީވެސް މީ ޝައިޠާނާގެ ކަމެއް ކަމުގަ އައިސްފަވަނީ. މި މިންވަރަށް އެބަހުރި ނަމާދާ ގުޅޭ ގޮތުން ކަންކަން އަޅުގަނޑުމެންނަށް ރަސޫލާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމް މި އުއްމަތުގެ ނަބިއްޔާ އަޅުގަނޑުމެންނަށް ބަޔާންކޮށްދެއްވާފަ ކަންކަން. އެހެންވެ، ރައްކާތެރިވަންވީ ކުދިންނޭ. މި ހިސާބުން ނަމާދުގަ މިކަހަލަ ކަންކަން އައިމަ ރައްކާތެރިވެވޭނެތަ؟ ފުރިހަމަ ވުޟޫ ކުރަންވީ، ނޭފަތް ރަނގަޅަށް ސާފު ކުރަންވީ. ދެން ނަމާދުގަ މިފަދައިން ކަންކަން ފަށާއިރުވެސް މިގޮތަށް ކަންކަން މެދުވެރިވަނީ ކަމުގަ ވަނީނަމަ ޝައްކު ފިލުވާ، ޝައްކު ފިލުވާ މިކަހަލަ ކަންކަން ކުރަން ޖެހޭ. ދެން ހަމަ އެގޮތަށް ނަމާދުގަ އަހަރުންނަށް މި ލިބޭ އެއްޗެއް ފުރިހަމަޔަށް ލިބުމަށް އެދެން އެބަ ޖެހޭ. އަދިވެސް އުސްތާޛު އެއްތަންކޮޅު ހަނދާން ނެތިގެން މިއުޅެނީ، ދެންމެގެ ހަމަ ހަނދާން ކުރި. سبحان الله، إنه من الشياطين. ޝައިޠާނާ ކިބައިން ކަމަށް ދޯ؟ ދެން ހަނދުމަ ނެތުމަކީ ވެސް މީ އޭނާގެ ކަމެއް ހަގީގަތުން. ހުރިހާ އުނި ސިފަތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ރައްދު ކުރައްވަނީ ޝައިޠާނާ ނުވަތަ އަހަރުމެންގެ އަމިއްލަ ނަފްސަށް. އެހެންވީމަ، އެފަދައިން އަހަރުންނަށް ކަންތައް މިހުރީ. އަޅުގަނޑު އަމިއްލަ ނަފްސަށް ވެސް ހަނދުމަކޮށްލާ ހިސާބު. ދެން މި ވާހަކަތައް، ނަމާދުގެ ވާހަކަތައް ނިންމާލުމަށް ކުރިން ތި ކުދިންނަށް ހަނދުމަކޮށްލަދެން. އަޅުގަނޑުމެންގެ ދަރިން މިތިބި ބޮޑެތި ބޭފުޅުން އަބަދުވެސް ގެއިން ނިކުންނައިރުގަ އެ ކުދިންނަށް ވެސް މިފަދަ ދުޢާތައް ކިޔާލަދެން. أعوذ بكلمات الله التامات من كل شيطان وهامة ومن كل عين لامة. މިފަދަ ދުޢާތައް އެ ކުދިން ލައްވާ ކިޔުއްވަން އެބަޖެހޭ ނަމާދަށް ވިޔަސް އެހެން ތަނަކަށް ވިޔަސް ނިކުންނައިރުގަ. ދެން އަދި ތި ކުދިންނަށް ވެސް އިނގޭތަ ޝައިޠާނާ ކިބައިން ހަމަ ރައްކާތެރިވެވޭނެ އިތުރު ދުޢާތައް ވެސް އެބަހުރި ދޯ. ދެން ބައެއް ކަހަލަ ދުޢާ އެބަހުރި ތަންކޮޅެއް އުނދަގޫ 100 ފަހަރު ކިޔަން ޖެހޭ ކަހަލަ ދުޢާތައް. އެކަމް އެކަހަލަ ދުޢާއެއް ކިޔާފިޔައީ ވާހަކައަކީ އިރު އޮއްސެންދެން ހަމަ އަހަރުންނަށް އެފަދަ ރައްކާތެރިކަން ލިބޭނެ. އެހެން ދުޢާތައް ވެސް އެބަހުރި، މިފަދަ ދުޢާތައް ވެސް އެބަހުރި، لا إله إلا الله وحده لا شريك له. މިފަދަ ދުޢާތައް ގިނަ ގިނައިން އަހަރުން އެބަ ކުރަން އެބަޖެހޭ. ކުދިންނޭ ނަމާދު، ނަމާދަކީ މި އަހަރުމެންނަށް މި ރައްކާތެރި ވެވެން އޮތް ކަމަކީ. ވާހަކައަކީ ދެން ނެތޭ. ރޯދަ މަސް ދެން މިއޮތީ ފަރުޟު ކަމަކަށް އަހަރުންނަށް. ޙައްޖަށް އަދި ދެވޭނެ ދުވަހެއް އަދި ނޭނގެ. ލާރި ހުރެގެން އަހަރުން އަމިއްލަ ޒަކާތް ދައްކާނެ ދުވަހެއް އަދި ނޭނގެ ދޯ ކުދިންނޭ. ރޯދައަށާ ނަމާދާ އަދި މި ކުރެވެނީ އަހަރުމެން ދޯ ހުރިހާ ކުދިންނަށް. ދެން ބޮޑުވީމަ ދެން ހުރި ކަންކަމަށް މި އަހަރުންނަށް ކުރިމަތި މި ލެވެނީ. އެހެންވެ، މި ކަންކަން ތި ކުދިން ރައްކާތެރިވާން ޖެހޭނެ. މިކަންކަމަށް ރައްކާތެރިވުމުގަ އެހެން އާޔަތަކަށް ﷲ ތަޢާލާ މި އަންގަވަނީ ކެތްތެރިވާށޭ. ކެތްތެރިވާށޭ. އިނގޭ؟ ކެތްތެރިވުން އަހަރުންނަށް ބޭނުންވާނެ މައިގަނޑު ތިން ކަމެއްގަ ވަރަށް ބޮޑަށް ބޭނުންވާނެ. ނަމާދާ، ރޯދަޔާ، ޖިހާދު ކުރުމާ. މި ކަންކަމުގަ ޤުރުއާނުގަ ދަލީލު އައިސް އެބަހުރި ވަކިން ބޮޑަށް ކެތްތެރިކަން ބޭނުންވާނެ. އިނގޭ؟ استعينوا بالصبر والصلاة. މިހިރީ އަހަރުމެން ފެށުމުގަވެސް އަހަރުމެން ކެތްތެރިކަން އިޚްތިޔާރު ކުރަން ޖެހޭ ކަންކަން ކުދިން. ވަރަށް ކެތްތެރިވާން ޖެހޭ. ނަމާދުގަވެސް ވަރަށް ކެތްތެރިވާން ޖެހޭނެ ވާހަކައަކީ މިހެން ފަރާތް ފަރާތަށް ނުބަލާ އުޅުމަށާ. އިނގޭ؟ އަދި ބައެއް ކުދިންނަށް ނޭނގެނީ މިހެން މައްޗަށް ބެލުން. އެ މުޅިން އަދި މަނާކަމެއް. މައްޗަށް އަދި ބަލަން މަސައްކަތް ކުރުން، ގަދަކަމުން މަސައްކަތް ކުރުމަކީ އަދި މުޅިން މަނާކަމެއް. ދެން ޝައިޠޯނާ އަންނާނެ އަހަރުމެންގެ ވަށާގެން. ޝައިޠޯނާ އަންނާނެ އަހަރުމެންގެ ވަށާގެން. އެއްވެސް ކުއްޖަކަށް އެނގޭތަ ކޮން ދެ ފަރާތަކުންކަން އޭނާ ނާދެވޭނެ؟ އެއްވެސް ކުއްޖަކަށް އެނގޭތަ؟ އެހެން ދުވަހަކަށް އެ ތަންކޮޅު ބައިންދާ ހޯދާތި އެ ސުވާލުގެ ޖަވާބު. އިނގޭ؟ ދެން ނިންމާލުމުގެ ކުރިން ކުރީ ދުވަހުގެ ވާހަކަ އަދިވެސް އެއްފަހަރު ހަނދުމަކޮށްލަދެން ހުރިހާ ކުދިންނަށް. ޝައިޠޯނާ މިފަދައިން ކަންތައް ކުރަނީ ކަމުގަ ވަނީ އަބަދުވެސް އަޢޫޛު ކިޔާ. އިނގޭ؟ ނަމާދުގަ ނަމަ ތިކުދިން އަޢޫޛު ކިޔާނެ ކަމަކީ، އަލްޙަމްދުލިއްލާހް، އަޢޫޛު އެފަދައިން ކިޔާއިރަށް ހަމަ ހަނދާން ވެއްޖެ، ހަނދާން ކުރަން އުޅުނު ތަންކޮޅު. އިނގޭ؟ ނަމާދުގަ ތިކުދިން އަޢޫޛު ކިޔާނެ ގޮތަކީ މިގޮތަށް ޝައިޠޯނާ އެގޮތަށް އުނދަގޫ ކުރަންޏާ، އެގޮތަށް ވަސްވާސް ދީ ހަދަންޏާ، ބަލަ، އަޑުއަހާ ހުރިހާ ކުދިން، ވާހަކަ ދައްކާ ކުދިން. އިނގޭ؟ ވާތްފަޅިން ހަމަ ހުރެފަ. މި ސުންނަތުން ދަލީލެއް އެބަ އިނގޭ. ޞައްޙަ ޙަދީޘުން އެކަލޭފާނު ކަންތައް ކުރެއްވިގެން ނަމާދުގަ ވާތްފަޅިއަށް މިގޮތަށް ހަދާލާ، މިގޮތަށް ދުލުން އެއްކަ ކުޅު ދާ ގޮތަށް މިހެން ފުމެ އާއްމުކޮށް އަހަރެން ފެން ކިޔަވާފަ މަތުރާ ގޮތަށް މިގޮތަށް ތު، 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 މިގޮތަށް ކުޑަކޮށް ހަދާލާނެ އިނގޭ. ވާތްފަޅިއަށް ތިން ފަހަރު އެހެން ހަދާލާނެ. އެ ނަމާދުގަ އިތުރުވާ ކަމެއް ނޫން. أعوذ بالله من الشيطان الرجيم އެފަދައިން ކިޔާލުން އެއީ އިތުރުވާ ކަމެއް ނޫން. އެއީ ނަމާދުގަ އެފަދައިން އަހަރުންނަށް ކަންތައް ކުރެވޭ އެބަ. އެހެންވީމަ ސުންނަތުން އެބަ މިކަން އެނގެން އަހަރުންނަށް އެހެންވީމަ މިއޮތީ މިގޮތަށް ކަންތައް ކުރަން ނަމާދުގެ ތެރޭގަ ނަމަ. އަދި އެހެން ހާލަތްތަކުގަ ދެން މި އުޅޭ އުޅުމުގަ ވެސް އަހަރުމެން ޝައިޠޯނާ ކިބައިން ކަންކަން މެދުވެރިވީމަ އަޢޫޛު ކިޔަން ހަނދާން ކުރާތި ކުދިންނޭ. އެގޮތަށް ކަންތައް ކުރީމަ މިވާ ގޮތަކީ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެއްކަލަ އަހަރުމެންގެ ހިތުގަ ގޯސްކޮށް ކަންތައްތައް ކުރީމަ ކަޅު ތިއްކެއް ޖައްސަވަން ދޯ؟ ދެން ކަޅު ތިކި ބޮޑުވެގެން ގޮސް އެ އަހަރުމެންނަށް ދެން ކިތަންމެ ވަރަކަށް ރަނގަޅު އެއްޗެއް ބުނެދޭން އުޅުނުސް ރަނގަޅު އެއްޗެއް ނީވޭނެ. އެކަމް އެ ވަގުތުތަކުގަ ރަނގަޅު ކުރީމަ މިވާ ގޮތަކީ ހުދު ތިއްކެއް ނުވަތަ ހުދުވަމުން ހުދުވަމުން ގޮސް ދެން ލާހިކެއް ނޫނޭ މި ޒަމާނުގަ މި އެއްކަލަ ފަހު ޒަމާނުގަ އެބަ އާދޭތާ ފިތުނަވެރިކަމެއް އުޑާއި ބިމުގަ ބިމާއި މި ދެމެދުގަ މިވާ މި ހުރިހާ މި ވާހާ ހިނދަކު އުޑާއި ބިމާ މި ވާހާ ހިނދަކު އެފަދައިން ހިތްވާ ބޭފުޅަކު ހުދު ހިތެއް ސާފު ހިތެއްވާ ބޭފުޅަކަށް އެއްވެސް ގެއްލުމެއް ނުވާނެ. ޙަދީޘްގަ އައިސްފަވާ އެއްވެސް ގެއްލުމެއް. ހާއްސަކޮށް މިކަހަލަ މައުޟޫޢުތަކުގަ ފާފަޔަށް އަރާގަނެވޭ ހިނދުގަ ޝައިޠޯނާގެ މިފަދަ ކަންކަމަށް އަހަރުމެން ކުރިމަތިލާއިރުގަ މިކަންކަން ރަނގަޅު ކުރަން. އޭރުން އަހަރުމެންގެ ހިތް އެކި އެކެއްޗަކަށް ސާފުވެގެން ދާނެ. އޭރަކު ނުކެރޭނެ އެއްކަލަ ފިތުނަތަކަކު ޖެހޭކަށް. މާދަމާ މިއޮތީ މި ވާހަކަތައް ދައްކަން އޮތް ދުވަސް އަނެއް. މި ވާހަކަ ހަނދުމަކޮށްލަދެން ނަމާދުގައި ދެން އުނދަގޫވެއްޖިއްޔާ ކަންތައް ކުރާނެ ގޮތް މި. އަޢޫޛު ކިޔާފަ ތިން ފަހަރު އެފަދައިން ކަންތައް ކޮށްލާނެ ވާހަކަ. ދުޢާއަކީ ހުރިހާ ކުދިންނަކީ އަދި އަޅުގަނޑު އެންމެންނަކީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ކަލާނގެ ރަސޫލަށް އެނގޭ ފަދައިން ހެޔޮ ޢަމަލުތައް މަތީ ހެޔޮ ޢަމަލުތައްކޮށް ސާބިތުވެ ތިބޭ ބައެއް ގޮތުގަ ލެއްވުން. އަދި ޝައިޠޯނާގެ ކިބައިން އަޅުގަނޑުމެންނާ އަޅުގަނޑުމެންގެ ދަރި ފަސްކޮޅު ރައްކާތެރިކޮށްދެއްވުން. އާމީން. وآخر دعوانا أن الحمد لله رب العالمين. والسلام عليكم ورحمة الله وبركاته.